అండి, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు మై ఛానల్ లక్కీ మనీ హోమ్. అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేను కూడా చాలా చాలా బాగున్నానండి. మీ అందరికీ ఒక మంచి టేస్టీ రెసిపీ చూపించబోతున్నాను. కిడ్స్ ఫేవరెట్ అండి. అదేంటంటే చాక్లెట్ దోశ. మరి ఏమి చాక్లెట్ దోశని ఎలా తయారు చేసుకోవచ్చో ఈ వీడియోలో చూసేద్దాం పదండి. ముందుగా ఒక బౌల్ తీసుకొని అందులోకి 1.5 టేబుల్ స్పూన్ కోకో పౌడర్ అనేది యాడ్ చేసుకోవాలి. ఇక్కడ మనం చాక్లెట్ని కోకో పౌడర్తో చేస్తున్నాం అన్నమాట. మంచి క్వాలిటీ ఉన్న కోకో పౌడర్ తీసుకోవాలండి. ఎప్పుడు దేనికైనా టేస్ట్ అనేది బాగుంటుంది. ఇప్పుడు ఇందులోకి 1 టేబుల్ స్పూన్ షుగర్ అనేది యాడ్ చేసుకోవాలండి. చాక్లెట్ అన్నాం కదా, స్వీట్నెస్ కోసం. రెండు మిక్స్ చేసుకోవాలండి. అలాగే మనం దోశ బ్యాటర్ని కూడా తీసుకోవాలండి. ఒక 1 కప్ ఇలా దోశ బ్యాటర్ తీసుకున్నాక కొంచెం దోశ బ్యాటర్ని వేసుకొని కోకో పౌడర్లోకి మనం థిక్ పేస్ట్ లాగా మిక్స్ చేసుకోవాలి. కొద్దిగా వేసుకొని మనం మిక్స్ చేసుకోవాలండి. ఇలా ఈ కన్సిస్టెన్సీలో మిక్స్ చేసుకోవాలి. ఇప్పుడు ఈ మిక్స్ని మనం దోశ మిక్స్లోకి మిక్స్ చేసుకోవాలండి. బాగా మిక్స్ చేసుకుంటే మనకి షుగర్ అంతా మెల్ట్ అయిపోతుంది. ఇప్పుడు ఇది దోశ బ్యాటర్లోకి మిక్స్ చేసుకున్నాక దోశ బ్యాటర్లో బాగా మిక్స్ అయ్యేలాగా మనం బాగా మిక్స్ చేసుకోవాలండి. పిల్లలు అయితే చాలా ఇష్టంగా తింటారు. టిఫిన్స్ చేయటక్కట చాలా ఇష్టపిస్తారు కదండి. ఇలా మనం చాక్లెట్ దోశ అలా చేసి పెడితే ఇంకా మళ్ళీ పేచి పెట్టకుండా తినేస్తారన్నమాట. ఫటాఫట్ లాగించేస్తారు. తప్పకుండా ట్రై చేయండి పిల్లలకి. పిల్లలు ఏంటంటే పెద్దలు కూడా తినచ్చు. అంత టేస్టీగా ఉంటాయి దోశలు. ఇప్పుడు ఇలా మిక్స్ చేసుకున్నాక ఒక ప్యాన్ పెట్టుకొని మనం దోశలాగా వేసేసుకోవాలండి. మంచి క్రిస్పీగా బాగా వస్తాయండి దోశలు అనేవి. ఇప్పుడు మీరు గీ వేసుకోవచ్చండి. గీ అన్నా ఆయిల్ అన్నా మీకు ఏది నచ్చితే అది వేసుకోవచ్చు. గీ వేసుకుంటే టేస్ట్ అనేది అదిరిపోతుంది. మంచిగా క్రిస్పీగా కాల్చుకున్నాక ఇంకో సైడ్కి టర్న్ చేసుకోవాలండి. ఇప్పుడు ఇలా వేసేసుకున్నాక మనం చాక్లెట్ సిరప్ తోటి గార్నిష్ చేసేసుకుందాం. అంతే అండి, ఎంతో టేస్టీగా ఉన్నాయి ఎమ్మీ దోశ, చాక్లెట్ దోశ రెడీ అయిపోయింది. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే మరిన్ని రెసిపీస్ కోసం లక్కీ మార్నింగ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేయండి. అలాగే లైక్ చేయండి, షేర్ చేయండి తప్పకుండా.